హాయ్ అండి. అందరూ ఎలా ఉన్నారు? మా వైజాగ్‌లో నిన్న ఈవినింగ్ నుంచి వర్షము చంపేస్తుందండి. వర్షంతో పాటు చలికి గజగజలాడిపోతున్నాం అనమాట. అస్సలు ఆగట్లేదు. ఆగుతుంది ఒక 1 అవర్ పని చేసుకుంటే మళ్ళీ లోపల స్టార్ట్ అయిపోతుంది. చూడండి చాలా ఎంత పెద్ద వర్షం పడుతుందో. నేను ఫిఫ్త్ ఫ్లోర్ నుంచి తీశాననమాట. చాలా హెవీగా. ఈ వీడియో అయితే నిన్న రాత్రి అనమాట. రాత్రి అయితే చాలా అంటే చాలా పెద్ద వర్షము బాగా హెవీగా పడ్డది. నైట్ అంతా కరెంట్ లేదు కూడా మాకు. జనరేటర్ వర్క్ అయింది. మీ ఊర్లో కూడా వర్షం పడుతుందా?